అది కూడా అలవాటు అయిపోతుంది. 5 ఏళ్ళు మీరు తింటే 5 ఏళ్ళు మేము తింటా ఉంటే అయిపోద్ది. అప్పుడు ఇంకా అంటే ప్రజల పరిస్థితి ఏంటి? భయపడతారు. ఎందుకంటే ఇంత అవినీతి కుంభకోణంలో కంప్లీట్ కూరిపోతుంది కదా మన రాష్ట్రం. ఇప్పుడు తెలంగాణ కానీ ఆంధ్రప్రదేశ్ విడిపోయేటప్పుడు ఒకలా ఉంది. అది ఈ లోటు బడ్జెట్తో బయటకు వచ్చాం మేము అంటున్నారు. కేంద్రం నిధులు ఇవ్వలేదు అంటున్నారు. మరి ఎక్కడి నుంచి వచ్చింది డబ్బు? మరి కేంద్రం నిధులు ఇవ్వలేదు, రాష్ట్రం లోటు బడ్జెట్తో ఉంది. మరి ఎక్కడి నుంచి తెస్తున్నారు అప్పులు? ఈ అప్పులు ఎవరు తీరుస్తారు? మళ్ళీని వరాలు జనాలకి వరాలని చెప్పేసి వరాలు ఇచ్చేస్తున్నారు. మీకు ఇది చేస్తాం అది చేస్తామని. రేపు పొద్దున అదంతా ఎవరి మీద రుద్దుతారు? ఆఫీసర్ల మీద, గవర్నమెంట్ ఉద్యోగస్తుల మీద. వాళ్ళు మళ్ళీ ట్యాక్సుల రూపంలో వీళ్ళు కట్టుకుంటా వెళ్ళాల్సిందే అండి. ఒక 2 లక్షలు 3 లక్షలు శాలరీ తెచ్చుకున్నవాడు గవర్నమెంట్కి 90,000 కడితే వాడి దేనికి ఎవరిని పోషించాలి? ఇదంతా కొన్ని ట్యాక్స్లు ఏమైనా తగ్గిస్తున్నారా? వీళ్ళకి ఏమైనా బెనిఫిట్స్ చూపిస్తున్నారా? ఈ ప్రజలకు ఏం చేస్తున్నారు? సోమరిపోతాను నేర్పిస్తున్నారు. ఎట్లా? తెల్లారింది నుంచి పథకమే, కొత్త పథకాలు వాళ్ళే ఇస్తారులే. ఏదోటి డ్వాక్రా లోన్లు అంటారు, ఎగ్గొట్టేస్తే వాళ్ళే చూసుకుంటారులే. పెన్షన్లు అంటున్నారు, పోనీ వృద్ధులకి పెన్షన్లు ఇస్తున్నారు, బాగుంది అనుకోండి. అది ఆన్లైన్, ఐ టెస్ట్, థంబ్ ప్రింట్. ఏమండి 60 సంవత్సరాలు వచ్చిన వాళ్ళకి వేళ్ళు అరిగిపోయి ఉంటాయి. మనకిలాగా ఏమన్నా స్మూత్గా ఇంట్లో కూర్చుని పని వాళ్ళు చేస్తుంటే తింటారా? పాపం పనులు చేసుకుని ఇవి అరిగిపోతాయి. అంత థంబ్ ప్రింట్ ఎందుకు పడుతుంది? పడదు. ఐ టెస్ట్ అంటున్నారు. ఐ టెస్ట్ అంటే కన్ను అసలు 60 సంవత్సరాల తర్వాత కళ్ళు కనబడతాయా? అది లేదు. నెక్స్ట్ ఇది ఎవరిని దీనివల్ల ఎవరికి యూజ్ అవుతుంది? మున్సిపాలిటీకి. ఎందుకంటే 1,00,000కి 11 మందికి మీరు ఇచ్చు అని చెప్పి ఒక వాళ్ళని అటెండర్ని పంపిస్తారు కదా, వాళ్ళని పంపిస్తారు. వాడు ఏం చేస్తాడు? ఎవరికి నచ్చినట్టు వాళ్ళు రాసుకుంటారు. ఎక్కడ మిస్యూజ్ అయిపోట్లా అమౌంట్ అంతాను? నిజంగా బెనిఫిషియరీకి వెళ్తుందా? వెళ్ళట్లేదు. ఇలాంటివి ఎన్నో ఒకటి కాదండి. అందుకని మామూలుగా అయితే ఇంకా పాలిటిక్స్ అనేటప్పటికీ బోర్ కొట్టేసాం. బోర్ అంటే విరక్తి, చిరాకు, ఎంత చేసినా. ఎందుకంటే అధ్యక్షుడి వరకు వెళ్ళదు. అధ్యక్షుడికి ఒకటి చూసుకోవడం అతని తప్పు లేదు. ఎందుకంటే అతను చుట్టూ చూసుకోలేడు, చుట్టూ ఉన్న క్వార్టరీ ఉంటుంది, వాళ్ళు చెప్పాలి. ప్రతిదానికి లంచం. అమ్మో గవర్నమెంట్ వెళ్ళిపోయే లోపల మనం సంపాదించేసుకోవాలి. గవర్నమెంట్ పోతుంది. నేను ఒక పెద్ద మనిషిని అడిగాను, ఏమండి ఇలా ఇంత అవినీతి చేస్తున్నారు, రేపు పొద్దున గవర్నమెంట్ వస్తుందా అని అడిగితే, ఏముందమ్మా ఇంకో 5 సంవత్సరాలు పక్కన కూర్చొని హ్యాపీగా ఎంజాయ్ చేస్తాం అన్నమాట. అంటే అలాంటి మెంటాలిటీతో గవర్నమెంట్ ఫిక్స్ అయిపోయారు అందరూ. 60 కోట్లు నాకు సరిగా తెలియదు కానీ రాజీవ్ గాంధీ 60 కోట్లు బోఫోర్స్ కుంభకోణం అంటే అయ్యో ఇంకా అసలు దేశం అంతా ఏమైపోయింది? అల్లకల్లోలు అయిపోయింది. ఇప్పుడు మినిమం 200 కోట్లు 3,000 కోట్లు సామాన్యంగా 1,00,000 కోట్లు అంటున్నారు, ఇప్పుడు 2 లక్షల కోట్లు అంటున్నారు. ఎక్కడి నుంచి వస్తుంది ఇంత డబ్బు? రేపు పొద్దున్న ఏం చేస్తారు వీళ్ళు అందరూ కలిసి? జనాలను ఏం చేస్తారు? లేదా రాష్ట్రాన్ని ఏం చేస్తారు? ఇంకా ఎన్నో ఉన్నాయండి. అవన్నీ నాకు మైండ్ అంతా తిరుగుతూ ఉంటుంది. నాకు మైండ్కి వర్క్ కావాలి బేసిక్గా. ఏదో అందుకని ఇంకా ఏదో ఒక ఇండస్ట్రీ స్టార్ట్ చేసుకుంటున్నాను. ఎందుకంటే మనం ఎంత చేసినా మనం అధ్యక్షుడిని రీచ్ కాలేం. ఎందుకంటే మాకినీటి శేషకుమారి అంటే గుర్తుపడతారు చంద్రబాబు నాయుడు, కానీ మాకినీటి శేషకుమారి చంద్రబాబు నాయుడు దగ్గరికి వెళ్ళి మాట్లాడాలంటే మధ్యలో ఉన్న ఆటంకాలని దాటుకుని అక్కడికి వెళ్ళి అక్కడికి వెళ్ళి ఆయనతో ఏమైనా మనం చెప్పాలి అంటే వెంటనే అక్కడికి చెప్పి లోపల మన మీద ఒక బురదేసి పంపుతారు అక్కడికి. సండే వాళ్ళ అమ్మ వస్తుంది, అమ్మ వచ్చేసినట్టుంది.
ఏంటిది? ఏంటి ఏదో వెరైటీ స్మెల్ వస్తుంది? మందు తాగుతున్నారా? ఏంటిది? అలారే కేస్ బిల్ తీసుకొచ్చి ఫ్రిడ్జ్ లో పెట్టేసిన. సాయంత్రం రవి గోడుకోబట్టలు తెస్తాడంట. చికెన్, గుడ్లు, ఫిష్ మీరే చూసుకోండి. ఒరేయ్ ఏంటే మా మమ్మీరా